ใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนสาธุชนญาติโยม ตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ ของวัดฝายหิน ของวัดมงคลรัตนารามร้องยาว แล้วก็หลายๆ วัดหลายๆ ตี้ ตี้ตางครูบาอาจ๋ารย์ก็ดี ตางญาติธรรมตี้มีเฟซบุ๊ก เฟซไลฟ์ ตี้ได้ฟังอยู่ แล้วก็กดแชร์ กดไลก์ แผ่เสียงหื้อญาติธรรมในกลุ่มได้สดับตรับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาเสียงธรรมะแบบปื้นเมือง แบบล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยม ได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊า โดยประมาณ ยกเว้นปี้น้องตางจังหวัดเจียงฮาย หลายอำเภอ ตี้ได้ฮับฟังสัญญาณจากวัดพระแก้ว อันนั้นเป๋นเทปรายก๋าน ฟังกั๋นในยามเมื่อค่ำ เมื่อค่ำยามคืน ก็ขออนุโมทนาบุญเน่อ กับญาติโยม อี่ป้ออี่แม่ ป้อออกแม่ออก ศรัทธานาบุญ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปะกั๋นวันนี้ ก็เป๋นวันหยุด อยู่บ้านอยู่จอง หลังจากตี้ตะวานี้ ก็ โอ้ น้ำท่วม น้ำนองกั๋นเน่อ ตะวานี้ ท่วมวัดท่วมวา โดยเฉพาะตางล้านนาเมืองเหนือเฮานี่ น้ำท่วมมาโวยไปโวย ท่วมบ่เมินก็แห้งล่ะ อย่าไปฟั่งตกใจ๋เน่อ ตุ๊ลุงตี้ไหนน้ำท่วม บ่ใจ้เน่อ อันนี้เปรียบบ่ดาย ตะวาเป๋นวันประเวณีเดือน 12 เป็ง กู้วัดกู้วา ญาติโยมศรัทธาก็เข้าวัดเข้าวากั๋นตั้งแต่ยามเจ๊า ตี๋ 4 ตี๋ 5 ปากั๋นไปตานขันข้าวขันน้ำ อุทิศบุญกุศลหื้อป้อหื้อแม่ ญาติกา ครูบาอาจ๋ารย์ บุคคลอันเป๋นตี้ฮัก ขวายมาบางวัดบางวา อย่างวัดหลวงละปูน ตะวาก็มีสลากย้อม วัดพระธาตุดอยสุเตพก็มีสลาก แล้วก็หลายตี้หลายแห่ง มีก๋านตานสลากพัดตวย บางตี้ก็ทำพิธีทักษิณาตาน บุพพะเปตพลี แล้วแต่วัดแต่ละวัดแต่ละวา แต่ละท้องถิ่นท้องที่ เปิ้นก๋ำหนดกฎเกณฑ์ก๋านทำ ตะวานี้ตึงผีตึงคน กิ๋นกั๋นอิ่มหนำสำราญ ตุ้ยปี๋ดีงามกั๋น โอ้ วันนี้ลดโวยเฮา น้ำหมู่นี้แห้งแก๊กแด็ก ณ เวลานี้บ่หันขันข้าวสักขัน ตะวานี้โมอี้ปดโต้เต๋มศาลา วันนี้หายแสบหมด เปิ้นถ้าจะอิ่มละเมือกั๋นหมดฮะ อันนี้ก็เป๋นวัฒนธรรม เป๋นจารีตฮีตฮอย ประเพณีตี้ได้ปฏิบัติกั๋นมา อย่างตี้ครูบาอาจ๋ารย์ได้อู้ได้เอ่ย อย่างตี้อี่ป้ออี่แม่ได้ถาม ก๋านทำบุญสุนตานก็แล้วแต่ความสะดวกสบาย ต๋ามคตินิยมความเจื้อ ครูบาอาจ๋ารย์เปิ้นก็ได้บอกไว้ว่าตั้งแต่เมินมาเปิ้นถือเอา 1 เดือนเต๋มๆ ตั้งแต่เดือน 12 ออกค่ำ ไปสิ้นสุดกั๋นปู๊น เดือน 12 ดับปู๊น ค้างแถม 15 วันกั๋นเน่อ ใผยังบ่ได้กิ๋นบ่ได้ตานเตื้อ ก็ยังทำบุญสุนตานได้อยู่ ก็อย่างตี้บอกไป บางท่านก็พร้อมก่อนก็ตานก่อน บ่พร้อมเตื้อก็ตานเมื่อลูน หรือทำได้ตลอด เมื่อเฮาน้อมจิตน้อมใจ๋รำลึกเถิง อันนี้ก็เป๋นจารีตประเพณีฮีตฮอย ตี้มีมาตั้งแต่บรรพชน ตะวานี้ตี้วัดก็ได้เจิญจวนญาติโยมศรัทธานาบุญ ร่วมกั๋นประกอบพิธีกรรมทักษิณานุปทาน บุพพะเปตพลี เอาฮูปภาพป้อแม่ปี้น้อง ป้ออุ๊ยแม่หม่อน ครูบาอาจ๋ารย์ ลูกหลานตันเต้า หรือเสื้อผ้าอาภรณ์ตี้เก็บไว้สักการะปู๋จา ก็เอามาพร้อมกั๋นตี้วัด แล้วก็มีพิธีเตสน์เตสนาธรรม ตะวานี้เตสน์มาลัยโผดโลก พระเจ้าพระสงฆ์สวดมาติกา ปังสุกูล เป๋นก๋านสื่อบุญสู่บุญ หื้อกับผู้อยู่และผู้ต๋ายได้สื่อเถิงกั๋น ก็มีญาติโยมศรัทธามาฮ่วมกั๋นหลวงหลาย ตะวานี้ ทั้งจากปี้น้องตางดอยสะเก็ดก็มา ลืมจื้อเปิ้นไปเนาะ ตะวานี้ ก็กิ๋นข้าวน้ำค่ำข้าวตอนตวยกั๋น แล้วเปิ้นก็ปิ๊ก ตะวานี้เสร็จจากพิธี ตุ๊เจ้าก็ไปลงอุโบสถ ก็เลยบ่ได้อู้ได้จ๋ากั๋นดี ก็เป๋นอันว่า เดือน 12 บรรพชนครูบาอาจ๋ารย์ บุคคลอันเป๋นตี้ฮักญาติวงศาของเฮา ส่วนมากก็จะได้กิ๋นข้าวกิ๋นน้ำกั๋น ลูกหลานตานเต้า ใผตี้ยังบ่ได้ทำก็ทำ พร้อมเมื่อใดก็ทำไป เพราะว่าเปิ้นก็อาจจะผ่อลอ ลูกมีห้าคน ใผทำบุญมาหื้อพ่อง บ่ใจ้ เออ อี่หล้าตานละ กูก็บ่เป๋นหยัง บ่ตานก็ได้ อี่แม่ตี้ได้กิ๋นนี่นะ มันก็เหมือนอย่างเป๋นคนนั่นละ ใผได้กิ๋นกับใผ เปิ้นก็จ้วยเหลือคนนั้น อินดูคนนั้น ผีก็เหมือนเดียวกั๋นเฮานั่นน่ะ ลูกมีห้าคนก็ต้องตานตึงห้าคนนั่นน่ะ ก็บางทีสมบัติพัสถานเปิ้นลอ เฮายังเอาอะ เออ อี่ปี้ตานหันข้าว เออ อี่ปี้เฝ้า อันอี่แป้ อี่ปี้เอาไปเต๊อะ ข้าเจ้าบ่เอาอี้ มันมีลอ ลองแบ่งบ่เต้ากั๋นนะ เป๋นเรื่อง เออ อี่แม่ฮักอี่หล้านัก ฮักบ่าอ้ายหลาย เอาละ เพราะฉะนั้น อะหยังเฮาก็สืบของเปิ้นได้ จ๋าล่วงสุด บ่ได้สืบอะหยังก็คือ สุมาเน่อ วันนี้เสียงบ่ค่อยปกติ เจ๊ามาอากาศมันเปลี่ยน เถิงแม้นบ่มีหยังหื้อเฮาสืบ ก็อย่างตี้บอกไป หนึ่งสมอง สองตี๋น สองมือ เป๋นสิ่งอันล้ำค่าตี้ป้อแม่ปิต๋ามารดาหื้อเฮามาเน่อ ก็ฝากไว้กับญาติธรรมญาติโยมตังหลาย จากนี้ไปก็จะมีแหมหลายวัดหลายวา หลังจากเดือน 12 แล้ว เดือน 12 เปงไป เปิ้นก็จะมีสลากเริ่มถี่ขึ้นละ บางตี้บางแห่งอย่างตางละปูนนี่เปิ้นก็จะถือหื้อเอาวัดเก๊าเหง้าวัดหลวงได้ตานเหียก่อน จากนั้นเปิ้นก็จะเผยแผ่ไปวัดน้อยๆ ไป เจียงใหม่เฮาก็เหมือนกั๋นเน่อ ก็เจิญญาติโยมศรัทธา เข้าสู่เถิงพระธรรมเตสนา จักเข็บหัวแสง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธาได้ฟัง ก็อาจจะบ่ปะติดปะต่อกั๋นเน่อ ด้วยเหตุผลหลายๆ ประก๋าน บางเจ๊าก็ฮู้สึกว่าเสียงบ่ค่อยปกติ เปียธิก็เริ่มจะเบียดเบียนพ่อง บางเตื้อตื่นเจ๊ามาเป๋นมึนงง เป๋นอ่อนเป๋นเพลียไป บางเจ๊าก็สดชื่นแจ่มใส เลยเลข 5 ขึ้นมานี่มันก็จะมีสะปะ อย่างอี่ป้ออี่แม่เฮาผ่านมานั่นน่ะ เพราะฉะนั้นก็บางเจ๊าก็อาจจะฟังซ้ำกั๋นไปพ่อง ก็ซ้ำดีเน่อ ได้ฟังซ้ำ เออ ต๋อนนั้นบ่ได้ฟังสักกำ ช่วงนี้บ่ได้ฟังสักกำ เป๋นเทปออกมาซ้ำ ก็จะได้ฟังหื้อมันเข้าใจ๋ในเนื้อเรื่อง วันนี้ก็ฟังกั๋นต่อจากต๋อนตี้แล้ว ซึ่งต๋อนตี้แล้วนี้สองกุมารคือศีละวรรณกุมารผู้เป๋นปี้ กับกุละวรรณกุมารผู้เป๋นน้อง หลังจากตี้ได้ไปเปิ้งปะอาศัยใบบุญ แม่ย่าเฒ่าฮับเอาเป๋นลูกเป๋นเต้า อยู่ตวยกั๋นมาปอควร วันนึ่งได้หันแสง แสงจากหน่วยแก้วบนหอปราสาทราชมณเฑียร ในบ้านในเมืองสาดส่องมา ก็ใค่ฮู้ใค่หัน แล้วก็ปากั๋นขอลาแม่เฒ่า เปื้อจะไปผ่อ แม่เฒ่าก็อนุญาตป๋งปั๋นหื้อ แล้วก็พอไปเถิง โก๋ แสงเงินแสงทองสว่าง แสงสว่างไสวแต๊โล แล้วก็ไปหันใส่เปิ้น แห้งเปิ้นเฝ้า พ่องก็ก๋ำโก๋งก๋ำธนูเฝ้า เปื้อบ่หื้อนก บ่หื้อแฮ้ง บ่หื้อสิงสารสัตว์หยังมาใก้ โดยมีพญาเจ้าเมือง พญาทุตราชเปิ้นสั่งไว้ ตึงสองไปหันก็ไปถาม แล้วก็กึ๊ดจะได้บ่ฮู้ ไปขอฮับจ้างเฝ้า ขอฮับจ้างเฝ้า โอ้ เขาซ้ำดีใจ๋กั๋นเนาะ จะได้ไปอยู่กับลูกกับเมีย จะได้ไปอยู่บ้านอยู่จอง อันนี้เปิ้นกะเก๋ณฑ์กั๋นมา บางพ่องก็มีก๋านมีงานอย่า พอได้ฮู้จากอันกุลวรรณกุมารกับศีละวรรณกุมารสองปี้น้องว่าจะมาขอฮับจ้างเฝ้า ต้านตังหลายปิ๊กปะเต๊อะไปอยู่บ้านอยู่จอง เฮาสองคนจะฮับอาสาเฝ้า ในขณะนั้นสุปัจจา ซึ่งเป๋นอำมาตย์ผู้ใหญ่ มาปะเข้าใส่ก็ถาม พอถามไปถามมาก็ เออ อ่ะ ลองทดลองผ่อลอ ถ้าสูยิงธนูข้าหักลงเป๋นดอกธนูนี่ได้ เออ จะฮับไว้ แต่ถ้ายิงบ่ถูกบ่แม่น ระวังเน่อ โดนโต้ษ จากนั้นสุปัจจาก็ทดสอบฝีมือของสองกุมาร โดยยิงธนูขึ้น โอ้ ใส่ไข่ไปปิ้ว ศีลวรรณกุมารโพธิสัตว์เจ้าก็โก๋งหวดอะ ฮ้าวโก๋งสะปั๊บ ปรากฏว่าลูกดอกธนูหักเกิ่ง ยังบ่ไว้ใจ๋ บ่เจื้อใจ๋ เอาทดลองลอ เอาดอกตี้สอง ยิงขึ้นไปแหม ก็โก๋งหวดแหม หัก กำนี้สุปัจจาเจื้อในฝีมือของสองกุมาร ก็นำปาเข้าเฝ้าป้อพญาทุตราช ป้อพญาก็สอบถามเรื่องราวตี้มาตี้ไปต่างๆ ว่าสูเจ้าไปฮ่ำไปเฮียนก๋านยิงโก๋ง ก๋านยิงหนังสติ๊กเนี่ย กำไทยฮ้องหนังสติ๊ก กำเมืองเฮาคือโก๋ง ไปเฮียนตี้ไหนมา ใผสอน ก็ปรากฏว่าได้โอกาสศีลวรรณกุมารก็เล่าเรื่องราวต่างๆ นั้นหื้อฟังว่า โอ้ บ่ได้ไปเฮียนกี่ครูบาอาจ๋ารย์ตี้ไหนอะ พอดีข้าบาทเจ้าตึงสองเป๋นลูกคนตุ๊กข์คนยาก เซาะขอกิ๋นขอตานไปต๋ามบ้านต๋ามจอง แล้วแต่ปี้น้องจาวบ้านเปิ้นจะอินดู บางวันก็ได้กิ๋นอิ่มกิ๋นเต๋ม บางวันก็บ่ได้กิ๋นอิ่ม มีอยู่วันนึ่ง โอ้ ก่ำลังเตียวคันนา จะไปเซาะขอตานกิ๋นนั้นน่ะ ก็ไปปบไปปะใส่ป๋าต๋ายในนา ก็บอกหื้อน้องลงไปเอา หมายว่า เออ ป๋าก็ปอสาบอ่องๆ ล่ะ อันสาบอ่องๆ นี่คือกำเมืองเน่อ สาบอ่อยๆ นะ อันนี้เป๋นภาษาปื๊นเมือง ปื๊นเมืองแต๊ๆ ละอ่อน เด็กอ่อนฟังตวยอุ๊ย แต่มันจะว่าจะ อุ๊ยอุ๊ย อะไรเป๋นสาบอ่องๆ ฮักษากำเมืองฮีตเมืองไว้ ก่ำลังหื้อน้องไปก๋ำ ไปเอาป๋ามา ปรากฏว่าเจ้าของนามา เออ แตนตี้จะอนุญาตหื้อเปิ้นเหีย ซ้ำไปกึ๊ดตี้จะหาโต้ษหาต๋าใส่เปิ้น จ๋นกระทั่งขึ้นบ้านแก่บ้านแคว่น อันแก่แคว่นนี่ก็มืดบอดผญา ปัญญาใบ้ ป๋าปอเน่า แตนตี้จะอนุญาตหื้อเปิ้นเอาไปเหีย เฮาจะว่าอั้นก็บ่ได้ เพราะว่าอันปูดเจ้าของนานี่ก็ซ้ำใส่โต้ษเปิ้นหั้นเมาะ ไปใส่ไข่ใส่นม หาว่าไปลักจกเอาในไซในหยังปู้น เออ มันก็ซ้ำลึกเข้าไป สุดท้ายเปิ้นตัดสินหื้อไปอยู่เฝ้านา ไปเยียะก๋านหื้อเปิ้น 7 ปี๋กั๋น ในระหว่างนั้นก็เฝ้างัวเฝ้าควายไปตวย ก็หัดยิงโก๋งยิงหยังไปตวย จ๋นสามารถเชี่ยวชาญ อันเนี้ย ตึงสองกุมารเล่าหื้อป้อพญาเจ้าเมืองได้ฟัง พญาเจ้าเมืองฟังก็ โอ้ เป๋นจาอี้ลู คราวตี้แล้วมาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่าหลังจากตี้พญาเจ้าเมืองฟังแล้ว จะฮับตึงสอง หรือจะมีรางวัลปกปั๋น หรือจะมีอะหยังเกิดขึ้น เจิญต้านตังหลายฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจักเข็บหัวแสง ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีละกุมาโร มหามัตตัง อาปุจฉิตวา กนิฏฐัง คะหิตวา เกหัง อาคามาสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างได้ละก๋านม้วนหมู่อยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า สีละกุมาโร ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ สีละกุมาโร อันว่าศีลกุมารหนุ่มเนาหน่อ พระเจ้ายอดตัสสะปนกั๋น ถ้อยหนย้ายบาท ป๊นจากห้องราชโรงก๋าน ก็ใค่ปันบอกเล่าแก่ขุนเต้าต่างต๋า ว่าป้อขุนนาจ้วยข้าหื้อป๊นโศกราหมองขีกุลป้อมี มากกว้างบ่อาจอ้างกั๋นนานา ข้าขออาสาอยู่เฝ้าต๋ามเต้าเจ้าปงปันจักแหน่กั๋น อยู่ไกลข้ามฮับใจ๊สัพพะก๋าน หน่อโพธิญาณน้อยนาถกล่าวเสียงขาดสุดกำ ก็ย่อมือต่ำตั้งเกล้าไหว้ขุนเก๊าเตียมใจ๋ แล้วเร็วไวบ่จ๊าปาเอาน้องลาเตียมต๋น รีบเตียวโหนไปสู่ยังตี้อยู่เกหาแห่งญาชราแก่เฒ่า อันอยู่เฝ้ากองหันแล้วก็มาไขปัน กล่าวอู้หื้อญาเฒ่าฮู้ต๋ามมี แล้วไขว่าตี้ต่อใต้บอกญาแม่หมายชรา ว่าขอมารดาแม่เจ้าจุ่งละเฮือนเก่าเดิมอ่อนออกเตียวจร อย่าจ๊าไปจอมผู้ข้าบุตรา ไปอยู่เกหาหลังใหญ่ตี้จิ่มไกลหอใจ๋ ขอแม่ไปเป๋นเก๊าแก่ข้าลูกเต้าสองใจ๋ ข้านี้หมายอุปัฏฐากบ่หื้อลำบากหมองผาน ยามเปียธิปานเมื่อยไข้จักอยู่ไกลได้ลุ่มรา ญาชราแก่เฒ่าก็กึ๊ดเล่าคะนิงใน ใจ๋นึ่งอาลัยหลายหลาก บ่ใคร่พรากหนีลาจากเกหาหลังเก่า อันได้อยู่เฝ้าเมินมา ใจ๋นึ่งขุนนาฮักขอดยังสองเจ้ายอด ใส่ใจ๋ใคร่ตวยไปอยู่เฝ้า บ่หื้อสองเจ้าเคืองกา นางจิ่งจ๋าตอบถ้อยว่า ดูราลูกน้อยใส่ใจ๋ โบราณไขบอกไว้ตั้งแต่ไท้เดิมอ่อน กั๋นเตียวจรรีบห้าวจ้างล้มเต้าลงดิน จักยกตี๋นป้างซ้าย อย่ารีบย้ายตี๋นขวา จุ่งมืนต๋าหื้อกว้างผ่อต้าตางตางไก๋ ของควรไวจิ่งควรด่วน ของถูกถ้วนจิ่งควรเอา ขอสองคิงเหล่ากำพร้า จุ่งไปก่อนนาลองจามกั๋น โสมต๋ามใฝ่อ้าง บ่หวีดว้างเสียทรง เจ้าหอคงยศใหญ่ ได้ตกใส่วางปาน ยังรางวัลหลายสิ่ง เข้าน้ำยิ่งปัจจัย ตังคนในข้าใจ๊ ตังเฮือนใหญ่งามต๋า กั๋นสองบุญนาอ่อนน้อย ได้จื้นจ้อยเจยบาน หายหมองผ่านไม้มาด บ่มีอุบาทว์โพยภัย แม่จักตวยไปอยู่เฝ้าจอมลูกเต้าสองข้า กั๋นสองบุตราน้อยอ่อน บ่ปู๊นบ่อนตางผ่าน บ่สำราญจื้นจ้อย ต๋ามใฝ่ฮอยคะนิงใน จุ่งเร็วไวปิ๊กปอกหวายนาออกคืนมา อยู่กับมารดาดังเก่า อย่าได้ไต่เต้าไปไหน กั๋นนางจะไขเสี้ยงขาด เจ้าน้อยนาถศีลวรรณกุมาร ก็จะขานตอบถ้อยมีบ่น้อยนานา ก็อำลาอำลาญาเฒ่าปาน้องเนาเตรียมต๋น ออกเตียวหนไวว่องไปสู่ห้องเกหา แห่งคนต่างต๋าผู้เฒ่า แล้วจะใค่เล่าบอกต๋ามมีก็มีหั้นแลนา อะถะโข สัปปะโก ตี้นั้นขุนต่างต๋ายศใหญ่ ผู้ฮู้ใคว่สัพพะก๋าน ก็นำเอาสองกุมารปี้น้องไปสู่ห้องเกหา อันงามต๋าใหญ่กว้างตี้จิ่มข้างหอจันทร์ แล้วโป่งปันกล่าวจี้หื้อแจ้งถี่ความในว่า แต่นี้ไปเป๋นเก๊า หื้อสูเป๋นเจ้าเกหา เข้าของนานามวลหมู่ก้า อันมีอยู่ภายใน คือครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน ตังโภชนะอาหารมากเต้า หากเป๋นของสูเจ้าตังสอง ต๋ามใจ๋ปองใจ๋ใจ๋ บ่เว้นไว้อันใด เต้าว่าอย่าวางใจ๋ประมาทละเว้นขาดคืนวัน จุ่งปากั๋นผ่อเฝ้ายังยอดผาสาทเจ้าเจียงจีน หันสัตว์มาบินมาไก๋ จุ่งรีบไล่ไปปัน กั๋นใค่ปันเมียนแล้ว อำมาตย์แก้วเตียมใจ๋ ก็กล้าไก๋คืนสู่ยังตี้อยู่เฮือนต๋น หน่อพระตัสสะปนยอดซอยกับน้องน้อยเตียมต๋า ได้อยู่เกหากว้างใหญ่ตี้จิ่มไก๋หอคำ มีเข้าของนำหลายแหล่ กึ๊ดผ่อแต๊เหมือนฝัน มีจุอันจุสิ่งย่อมก้ายิ่งนำนา ต่างโสมนัสสาโจมจืน ปีติตื่นเหลือหลาย โศกตุ๊กข์หลายหลีกลี้ ป๊นจากตี้ต่างผาน มีแต่สำราญ มีแต่สำราญจื้นจอย เหตุสมใฝ่หอย คะนิงหมายส่องคำจาย น้อยนาฏบ่ประมาท ละสาต๋ามอาชญาเต้าเจ้า ตุ๊กค่ำเจ๊าคืนวัน ส่วนหน่อขุนทันหนุ่มเนา ก็กึ๊ดเล่าคะนิงหา ยังย่าจะลาแม่หมาย เอาสองน้องอายรุมรา เป๋นบุตราสืบเจื้อ โดยใจ๋ใฝ่เอื้อผาณี เสื้อผ้ามีบ่ไว้ จกออกได้นำมา หื้อสองขาปี้น้องได้นุ่งยองประดับต๋น มีกังวลอ่วงหอย ไขกล่าวถ้อยวอนใย กั๋นคะนิงในเมี้ยนจอด หน่อเจ้ายอดโพธิญาณ ก็หื้อกุลวรรณกุมารน้องเนา ไปนำย่าเฒ่าจะลามาอยู่เกหากว้างใหญ่ เอาใจ๋ใส่ปัดปัว บ่หื้อตั๋วแม่ย่าเฒ่าได้หมองหม่นเศร้าหมองขี ปฏิบัติดีคำเจ้าเป๋นดั่งแม่เจ้าเตียมต๋น ก็มีหั้นแลนา โส สกะนิโถ อันว่าหน่อพระเจ้าทรงญาณ คือศีละวรรณกุมารกำพร้ากับน้องลาจอมขวัญ ก็มาผลัดเปลี่ยนกั๋นผ่อเฝ้า ยังแก้วติดจ้อผางกา เปื้อบ่หื้อนกนานาน้อยใหญ่บินมาไก๋ เกาะผันผู้นึ่งเฝ้ายามวันเมื่อเจ๊า ตราบต่อเต้ายามแลง คนนึ่งแฝงผ่อเฝ้าสืบติดต่อตวยไป ต๋าวันใสตกต่ำ ลวดมืดค่ำรายตี๋ เถิงยามดีแจ้งรุ่ง ต๋าวันปุ้งผดมา ตังสองขาปี้น้องเฝ้าสันส่องแหนกั๋น ยังยอดหอจันทร์ผาสาท บ่ได้ขาดคืนวัน มือถือผ่านโก๋งใหญ่ใส่ลูกไว้ดายิง เจ้าบุญปิงผู้ปี้ก็กล่าวจี๋ไขจ๋า ซึ่งกนิษฐา น้องสอยว่า ยามนกใหญ่น้อยดงไพร หรือกาจังไรบินสอด จักลงเจาะจับจอดหอจันทร์ จุ่งเร็วปันยิงใส่ อย่าหื้อมันได้เถิงต๋าย จุ่งยิงได้ได้จุหลอก หื้อมันบินออกหนีไก๋ กันเฮาเล็งไปนะแน่ มันสัตว์ฝูงนั้นตกต๋าย บาปกรรมหลายบ่น้อย จักติดจ่องห้อยเฮารา ตังสองขาปี้น้อง อู้ตัดจ้องกำกั๋น เฝ้าแน่กั๋นหน่วยแก้ว อันเลิศแล้วใสสี ถ้วน 2 ปี๋เป๋นขนาด บ่ได้ขาดวันใด นกดงไพรเถื่อนทอง ตังนกอยู่ห้องป่าลา ฮุ้งและก๋าบาปเศร้า ตังนกเก๊าต๋าผี ค้างคาวมีน้อยใหญ่ ดังจักหูไขว้ขี่ญา บ่บินมาจับจอด บ่บินสอดมาไก๋ ต่างหนีหายหลีกลี้ ไปอยู่ตี้แดนไก๋ สองสายใจ๋ปี้น้อง เฝ้าสันส่องได้ได้ 2 ปี๋ป๋ายครบไขว้ บ่ได้ยิงสัตว์น้อยใหญ่ใดๆ ก็มีหั้นแลนา เอกติวสังยังมี วันนึ่งเล่า ยามหน่อพระเจ้าบุญจู ปงเฝ้าดูบ่เผาะบ่ห่อนเหมือนเมื่อก่อนเดิมมา ยังมีก๋าตั๋วนึ่งใส่ ตั๋วมันใหญ่เหลือใจ๋ บินมาไวบ่จ๊า ตัดซื่อหน้าหน่อไปบน บินเวียนวนไหววาดไก๋ยอดผาสาทผางกา แล้วบินลงมาจับจอดไก๋แก้วยอดยังอาคารหน่อโพธิญาณ สันผ่อกึ๊ดใจ๋ต่อสังหรณ์ จึงยกกงก่อนบ่จ๊า ยิงขึ้นฟ้าเร็วไว ย้อนหมายใจ๋จักไล่ หื้อก๋าใหญ่บินหนี ก๋ากาลีตั๋วกล้า มันบ่ยายขดตั๋ว มันบ่กลัวแต๊ใส่ หลบลูกกงได้เร็วไว เจ้ายิงไปบ่ผ่อน มันก็บ่ห่อนบินหนี หน่อมุนีน้อยนาฏฮ้อนไหม้หมาดปานไฟ เจ้าหมายใจ๋ยิงใส่ หื้อก๋าใหญ่ปาลา ตกลงมาคว่ำหน้าเหมือเนือน เหมือย่อมหญ้าดินดอน จึงยกกงก่อนไวแว่น ป่อยลูกกงแล่นไปไว ก๋าจั่งไล่ถอยไร่หลบหลีกได้สับปัน ลูกกงลวดหลั่นไปถูก ยังแก้วลูกเจียงจิน แก้วเมืองอินทร์กุลใหญ่ เกยส่องแจ้งไขว้ปาลา ลวดเพตายะแตกย้อยแล้วแหลกตกลงจากยอดหอคง เจ้าฟ้าลงป้อมหญ้าดินทราย ต๋นคำจายปี้เก๊า ก็มาฮ้อนไม่เอาเมาวืน จักลุกยืนก็บ่มั่นใจ๋ เต้นสั่นกวัดไกว เหื่อไขไหลหลั่งย้อย เหตุแก้วแตกย้อยเพตา เยียวเจ้าปาลายศใหญ่ จักตกใส่ตันตกรรม คือหื้อนำไปฆ่า ได้ความหน้าเป๋นผีหนอ มุนีน้อยนาฏ อกไหม้มาดเป๋นควัน จุกยืนจันจะไขว้ บ่ย่างย้ายกล้าไกล จักจะไขยินยาก มื่นต๋าสะกากได้ ก็มีหั้นแลนา อะถะโข สัพเพ จะนา ยามนั้นคนตังหลายน้อยใหญ่ อันอยู่ใก้เล็งหัน ต่างปากั๋นยาวเยือก ใจ๋ความเคือกเววน ว่าแก้วมงคลจ๊อยโจทย์ วรรณวิโรจน์ใสสี มีรัศมีส่องตอง ไปไขว้ห้องปาลา บัดนี้หน้าแตกย้อย ย้อนใจ๋ถอยจังไร แต่นี้ไปเป๋นเก๊า เฮาเตี้ยงโศกเศร้าหมองขี ยามลายตี๋มืดค่ำ ตะวันต่ำตกหาย เตี้ยงได้ขงขวายเซาะไซ้ หาไม้ไต้โกมไฟ จักกล้าไกลเตียวต้อง บ่แจ้งส่องหันตาง เจ้าเมืองขวางน้อยใหญ่ จักได้ฮ้อนไหม้อาวรณ์ ย้อนสังหรณ์บอกเหตุ จักเกิดอาเพศตวยมา พ่องก็เคืองกาโขดกล้า ถือเครื่องฆ่านานา ถือปืนยาหน้าไม้มาแวดไกลหน้าหนาม แล้วไขกำหยาบจ๋า ฮ้องเอิ้นด่าพระผาย ว่าเอามันต๋าย เอามันต๋าย อย่าไว้ อย่าหื้อมันได้ตันหนี มันบ่ดีใจ๋ถอย เยียะแก้วแตกย้อยเปปัง เหตุมันหวังจักม้าง หื้อเมืองเฮาห่างสูญหาย เปื้อหื้อญิงใจ๋ใพร่ไตฮ้อน เดือดไหม้โกลาหล พ่องก็เล่ลนด่วนหาว ไปไหว้เต๊าผาปาลา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าแก่ปุรี ต๋ามดั่งพระผู้มีเจ้าฟ้า หื้อใจ๋กำพร้าอนาถา มาฮักษาผ่อเฝ้า ยังแก้วบนจอ ห่อใจ๋แตนคนนายหนุ่มเฒ่า อันเกยอยู่เฝ้าเดิมมา มันปาลาหยาบจ๊า จักมาย้ายเตเมือง มันยิงแก้วเรืองยะแตก ตกลงแหลกสูญหาย ยินเสียดายบ่แล้ว ยังดวงแก้วแสงใส แต่นี้ไปเป๋นเก๊า ยามค่ำเข้าราตรี ผับขงปุรีเมืองใหญ่ จักมืดเสียงไขว้อาณา ก็มีแลนา เจ้าเมืองปาลาไพร่น้อย เตี้ยงหมองต่ำก้อยตังเมือง ขอพระบุญเรืองเจ้าฟ้า จุ่งหื้อพวกกล้าใจ๋ใฝ่ ยับเอามันไปฟันฟาด หื้อจีวิตขาดเร็วปัน อย่าหื้อมันได้รอดป๊นจากขอตางต๋ายแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนเราต้านตังหลาย ได้ฮับฟังธรรมเตสนา จักเข็บหัวแสง ต๋อนตี้ 8 จบปริปุณณังไปแถมนึ่งต๋อน เนื้อหาสาระเรื่องราวก็ม่วนงันสันเล่าเน่อ มีสาระ มีคติธรรม ตี้จะได้น้อมนำไปพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนนี้ โอ้ แก้วตี้เกยสาดแสงส่องแสง ส่องแสงสว่างไสวในยามค่ำยามคืน สองหน่อโพธิสัตว์เจ้า สีละวรรณกุมารกับกุลวรรณกุมาร ไปฮับจ้างเฝ้าได้ 2 ปี๋ บ่มีหยังเกิดขึ้นสักอย่าง นกหนูก๋าไก่บินหนีบ่มาใก้ แต่แล้วกรรมคงจะมาฮอดมาเติง วันนึ่งมีก๋าบินมาจับ โอ้ พอหันใส่ก็ปะโธ่ตกใจ๋ ศีลวรรณกุมารก็ไล่ตางใดก็บ่แห้ว ไล่ตางใดก็บ่ไป จึกกื้องือ โอ้ ตัดสินใจ๋สุดท้ายโก๋ง ยิงโก๋ง ล็อกไปล็อกมา โอ้ ล็อกก็บ่ไปก็จ๋ำเป๋นจะต้องจัดก๋านเนาะ ยิงไปก็ซ้ำแหละ บ่ถูก ยิงไปยิงมาแตนตี้จะไปถูกก๋า ลูกโก๋งซะไปโดนใส่หน่วยแก้วตกลงมาแตก เขาจะเป๋นเรื่องแล้วกำนี้ ใจ๋สั่นทับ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 ละ ยืนก็บ่อยู่บ่ถูกกำนี้ละ บ่ว่าใผ บ่ว่าเฮา บ่ว่าเปิ้นเนาะ ถ้าไปเจอสถานก๋ารณ์อย่างอี้นะ สุมาเต๊อะ ขี้หดตดหายหมดอะ ต๋ายแน่ ไอ้หวังต๋ายแน่ กึ๊ดว่า โอ้ กูกำนี้โดนโต้ษโดนต๋าแน่ เอาล่ะ จาวบ้านจาวเมืองก็เริ่มป่นปี้ปี้นัง เอา แก้วแตกไปแล้ว ตั้งแต่นี้ไปค่ำมาจะต้องเซาะโกมเซาะหยังมาต๋ามละ แสงสว่างตี้เกยสาดส่องก็จะบ่มีละ เอา จะเยียะจาใด ปากั๋นลุมด่าลุมแจ้งละกำนี้ จากตี้เกยสรรเสริญเยินยอนะ ดอวันผิดอันนี้มาเอาละ ลุมละ อันเนี้ยญาติโยมตังหลายมันเถิงมาเป๋นเต้าบ่าเดี่ยวเนี้ย ไอ้ตี้คุณงามความดีตี้สร้างไว้นั่นนะ มันบ่หวังบ่กึ๊ดนะฮะ ผิดพลาดครั้งเดียวเนี่ย บ่ได้สืบ บ่ได้ทำมันเรื่องราวเป๋นได้ บ่ฮู้ เอาละ ลุมแจ้ง ลุมด่า ลุมกระทืบ เอาจ๋นจ๋มธรณีปู้นน่ะ มาเถิงอย่างบ่าเดี่ยวนี้ลองผ่อเต๊อะ ญาติโยมตังหลาย คนตี้เปิ้นสร้างกุศลคุณงามความดีหยังมานัก เปิ้นเต๊อะว่าคนเฮาต๋ามีหน้า ผ่อหน้าบ่หัน มันย่อมจะผิดพลาดผิดหยังไปสักอย่าง บางคนเปิ้นก็ยังอินดู บางคนก็ลุมละ ยังบ่ตันหยังจะบ่ฮู้ต้นสายปลายเหตุอะ จะหวดละ จะยำละ ก็ปากั๋นไปฟ้องพญาเจ้าเมืองอะ ว่า โอ้ บ่าเดี่ยวเนี้ย ป้าอ้ายสองคนตี้ป้อพญาจ้างมาเฝ้าน่ะ มันกึ๊ดก๋านใหญ่ มาเอาโก๋งไปยิงหน่วยแก้ว ทั้งๆ ตี้ความจริงมันบ่ใจ้อย่างอั้นนะ ใส่ไข่ใส่ความใส่ไข่เข้าไปละ ป้อพญาจะว่าจาใด จะตัดสินจาใด ตึงศีลวรรณกุมาร กุลวรรณกุมารสองปี้น้อง ป๋ายบ่ปอแถมพ่วงโดยแม่ย่าเฒ่าตี้มาอยู่ตวย จะต้องมีฮับกรรมเป๋นหยังพ่อง อะหยังจะเกิดขึ้นต่อไป ก้อยฟังกั๋นไปในต๋อนต่อไปเน่อ ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน อันนี้แหละ ป้อออกแม่ออกศรัทธานาบุญตังหลาย เนื้อหาสาระในต๋อนเนี้ย ความผิดพลาดเนี่ยมันก็เกิดขึ้นได้ตลอดเวลา ถึงแม้นบางเตื้อเฮาก็ระวัง อย่างอันเนี้ย ศีลวรรณกุมารก็ระมัดระวังแต๊เน่อ กั๋วมันจะไปถูก สุดท้ายมันก็พลาดอยู่ ความผิดพลาดอะหยังต่างๆ เกิดขึ้นได้เสมอ เพราะฉะนั้นก็จะต้องมีสติ มีสัมปชัญญะ ฮู้จักแก้ปัญหาตี้มันจะเกิดขึ้น วันนั้นถ้าหากว่าตึงสองกุมารลอง อันนี้เป๋นนอกนี่นะ ลองไปปรึกษาหันมัน เอ๊ะ จะเยียะจาใด ไล่มันก็บ่ไปนะ ลองปรึกษาผู้หลักผู้ใหญ่ ก็อาจจะหลุดรอดไป อันนี้ พอหันตี้แก้ปัญหาด้วยตั๋วเก่า บางเตื้อมันก็ถูกต้อง แต่ไม่ถูกใจ๋ บางเตื้อมันถูกใจ๋ แต่ไม่ถูกต้อง สุดท้ายก็ต้องมีเรื่องเกิดขึ้นจาอี้ เพราะฉะนั้นเจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ วันนี้มีข่าวฝากประชาสัมพันธ์จากตางวัดแสนฝาง ตำบลจ๊างม้อย อำเภอเมือง จังหวัดเจียงใหม่ จะได้มีงานทำบุญถวายตาน ตักบาตร ตักบาตร น้ำเผิ้ง น้ำอ้อย น้ำต๋าล ข้าวสาร อาหารแห้งเน่อ ในวันศุกร์ตี้ 13 โอ้ ผ่านมาละ สุมาเต๊อะ ตะวาละกะ เปิ้นตานตะวา วันนี้อ่านข่าวเปิ้นวันนี้ เปิ้นอ่านวันตะวา 12 เป็ง เปิ้นตานตะวาละ แล้วไปละ สุมาเต๊อะ อ่านผ่อผิด บ่ได้ผ่อวันดี แล้วก็ตี้วัดดอนจั่น วัดดอนจั่น ตำบลต้าศาลา ก็ฝากข่าวประชาสัมพันธ์มา เปิ้นจะมีงานทำบุญ หรือว่างานวันปิยะมหาราช ซึ่งตางวัดดอนจั่น โดยท่านเจ้าคุณประชานาถมุนี ได้จัดประจ๋ำกู้ปี๋กู้ปี๋เนาะ มีพิธีต่างๆ ดังตี้ญาติโยมเกยได้ไปร่วมกั๋น ปี๋นี้ก็เช่นเดียวกั๋นเนาะ วันปิยะมหาราช วันตี้ 23 ตุลาตี้จะเถิงนี้ เจิญญาติโยมตังหลายได้ไปร่วมพิธีร่วมทำบุญตี้วัดดอนจั่นโดยพร้อมเพรียงกั๋น ตางวัดวังสิงห์คำก็ขอขอบคุณอนุโมทนาบุญเนาะ กับญาติธรรมญาติโยมตังหลาย ผู้ครูอุปัฏฐากได้ร่วมบุญกุศล ต๋อนนี้ก็ ตังตี้ได้เจริญปอนเจิญสาธุชนญาติโยมเฮาต้านตังหลายได้ร่วมกั๋นสร้างมหากุศลปางใหญ่ปางหลวง ในก๋านสร้างสารูปพระพุทธเจ้า สารูปเจ้า ด้วยทองคำน้ำหนักบริสุทธิ์ จ๋ำนวน 108 บาท ตี้เฮาจะได้ร่วมกั๋นหล่อพระพุทธรูปพระเจ้าทองคำ พระสิงห์คำ ไว้เป๋นตี้กราบไหว้สักการะปู๋จา ของมนุษย์และเตวดาตังหลายตลอด 5,000 วรรษา ในก๋านนี้ ต๋อนนี้ทองคำตี้ต้องก๋านก็ยังบ่ครบเตื้อ ขอน้อมเอิ้นเจิญจวนเนาะ ในโอกาสวันเกิดของญาติโยมศรัทธาก็ดี วันน้อมจิตน้อมใจ๋รำลึกเถิงบรรพชนป้อแม่ปี้น้องบุคคลอันเป๋นตี้ฮักก็ดี ในโอกาสทำบุญครบรอบวันเกิดของต้านตังหลายก็ดี หรือวันสำคัญสำคัญครบรอบวันแต่งงานกาหยังกาเหล่านี้ ก็เจิญได้ร่วมกั๋นเนาะ บริจาคทองคำ ถ้าเป๋นไปได้ อาตมาภาพขอเมตตาแนะนำญาติโยมซื้อเป๋นทองเอามาจะดีกว่า จะเป๋นกรัม จะเป๋นสลึง จะเป๋นบาทเป๋นวิ่น ก็สุดแล้วแต่ เพราะมันมีหมดบ่าเดี่ยวนี้ บ่ใจ้ว่าขายเป๋นบาท 2 บาทอย่างเดียว เป๋นกรัมหรือกำเมืองเฮาเป๋นวิ่นก็มีขาย แนะนำหื้อไปซื้อเป๋นทองแท่งเอาเนาะ มันจะได้ถูกไปแหมหน้อย เพราะว่าราคาทองคำเดี๋ยวนี้มันขึ้นหน้อย ตุ๊ลุงก็ขอเจิญร่วมกั๋นครั้งนึ่งในชีวิต เฮาได้ตานทองคำ บางต้านบางคนปอ 80 90 บ่เกยได้ตานทองคำกำเตื้อ อันนี้เป๋นโอกาสอันดีละ บ่ต้องเอาสตางค์มาตานก็ได้ เพราะว่าสตางค์มาตาน อาตมาก็ต้องเก็บไว้ เผื่อ อี่แม่ขอฮับอันทองสลึงเน่อ เอาหื้อมาเหีย 5,000 เนี่ย แต่บ่าเดี่ยวนี้ทองมันขึ้นน่ะ มันซื้อบ่ได้ เพราะฉะนั้นซื้อเป๋นทองมันน่ะสบาย มันจะขึ้นจะลงก็แล้วแต่ เป๋นรายวันเป๋นวันไปเน่อ ก็ขอบอกบุญเจิญจวนญาติโยมศรัทธา ก็เหลือแถมประมาณ 10 กว่าบาท ก็จะได้เริ่มได้หล่อกั๋นละ ในต๋อนนี้ก็ยังขาดอยู่ ก็มีญาติโยมมากั๋นเรื่อยๆ เน่อ ขอขอบคุณอนุโมทนาบุญกับทุกท่าน ตี้ได้ร่วมโมทนาบุญตวย ต๊ายรายก๋านวันนี้แหมประมาณ 2-3 นาที ก็จะได้เปิดหน้าไมค์หื้อญาติโยมศรัทธาได้โทรศัพท์เข้ามารายงานผล รายงานตั๋วกั๋นในยามเจ๊าเน่อ ตุ๊ลุงหายไปสองเจ๊า โยมก็ถ้าจะหายไปพ่องบ่ฮู้ ใผลุกหรือยัง ฟังธรรมอยู่ก่อ ตี้ไหนเป๋นจาใดพ่อง โทรศัพท์เข้ามาได้ 081-783-6540 081-783-6540 หรือ 053-368-471 053-368-471 สองเบอร์โทรศัพท์เข้ามาร่วมในรายก๋านได้เน่อ เจริญปอน แม่ออนฟังอยู่เนาะ ขอบคุณเน่อ ละแม่ออนมาแล้วสายแรก สายตี้สอง เจริญปอน เรียงคิวกั๋นมาจากแม่กวงสันทราย อนุโมทนาสาธุ ไหว้สาตุ๊ลุง แม่ออนฟังอยู่เน่อ สาธุตุ๊ลุง แม่กวงฟังอยู่เน่อ แฟนคลับประจำรายการสองสายเข้ามา เอาสายต่อไป ใผจะอู้จะเอ่ยตวย ลวดฝากญาติโยมตังหลายเป๋นสายบุญตวยเน่อ ประชาสัมพันธ์กระจายข่าวหื้อตุ๊ลุงตวย โอ้ วัดวังสิงห์คำเปิ้นจะหล่อพระเจ้าทองคำเน่อ ลูกหลานตันเต้า ปี้อ้ายน้าจายเน่อ ใผใค่ฮ่วมก็ไปฮ่วมกับประชาสัมพันธ์ข่าวสารไปตวยเน่อ เจริญปอนโยมแม่ปานี เจ้า เจ้า ฟังอยู่เจ้า เออ สาธุ อนุโมทนาบุญเน่อ เจ้า นมัสการเจ้า สายตี้สามจากเด็กหญิงปราณี สายตี้สี่เด็กหญิงจันทร์คำ คะแลดแป๊บ บทประหลัดจันทร์คำแสงบุญ รับทราบนะ แต่ว่าสายจันทร์คำขาดไปเป๋นสายตี้สี่ หนึ่งจากแม่กวง สองจากแม่ออน สามจากหนองแต้น สี่จากจันทร์คำแสงบุญ สี่สายเข้ามาละ มีอยู่ก่อ ตั้งได้แหมพ่อง ถ้าจะมีตะยะ สี่สายห้าคนหมู่เฮาเลยเนาะ หมู่ใหม่บ่มี อันเนี้ย ตี้ตุ๊ลุงมาเจ๊า ซ้ำเตื้อก็ เออ บ่ตึงฟัง หมู่เก่าบ่ตึงฟัง ตุ๊ลุงก็เลย เออ เอา ถ้าเอาเทปออกพ่อง ถ้ามันโละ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 นี่ ปะโต้สายปอฮ้อนนี่นะ เออ มันตึงลุกบ่ขึ้นก็จ๋ำเป๋นต้องลุก เพราะ โอ้ เปิ้นฟังกั๋นหลวงกั๋นหลายโล จ๋ำเป๋นต้องลุกมาเตสน์หื้อเปิ้นฟัง อันนี้สามสาย สี่สาย เออ มันตึงบ่มีใผฟัง เฮ้ย หลับต่อ นะกะ มีอยู่ก่อ มีสี่สายเตี้ยกา เวลาจะหมดละ อ่ะ ไม่มีแล้วเนาะ ไม่มีก็จะไปแล้วเด้อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง